그물을 들어서 다시 살려줘요. 아, 그물을 다 들어가지고? 예, 예. 물이 없다고 해서 물고기가 죽는 건 아니죠? 예, 그러죠. 야, 졸여있어. 저거 뭐야? 이거 돔이야, 돔! 돔! 헛돔! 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 야, 맞다! 수강 아니야, 이거 수강 아니야! 헛돔! 뭐야, 헛돔! 헛돔, 헛돔! 야! 야! 너무, 너무! 너무, 너무! 너무, 너무! 너무, 너무! 근데 어떻게 밤에 왔을 때랑 낮에 왔을 때는 왜 이렇게 틀냐, 그죠? 저기가 안 보이고 그렇게 멀어 보였는데. 아버님은 왜 그걸 낡으로 닫으세요, 그냥? 허리를 자르시고? 아, 지금은 여기서 잡힌 건 다 자연산이지 않습니까? 그래서 신선해서 이렇게 생식을 해야지 제일 건강이 좋습니다. 어떻게 해요? 네, 이렇게 잡으면 그냥 손으로 한 번 훔쳐가지고 진짜 하자! 하자! 그냥 먹어, 이렇게! 왜 그러세요? 왜 그러세요? 또 드시고! 맛있어요! 네? 또 드셨어요? 회장님, 큰일 났네. 선생님, 회장님. 네. 그럼 저기 저, 우리 엄마들이 왜 나와 계신 거예요? 아, 여기는 근무를 하면요. 주민들이 한꺼번에 나와서 자기 먹고 싶은 만큼 다들 잡아다 먹거든요. 그런데 어머니 왜 안 들어오시는 거예요? 지금 이제 촬영하니까 다들 지금 안 들어오시는 거예요. 아니야! 어머니 들어오세요! 어머니 들어오세요! 고기 잡으러 들어오세요! 오늘 고기 많이 잡으세요! 네! 고기 많이 잡겠어요! 어머니! 어머니 어떻게 잘 잡으세요? 어머니! 어머니! 어머니는 벌써 한꺼도 잡으셨어! 형, 이거 중생이야? 강력이구나! 왜? 네! 너만 안 잡으세요! 아! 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 아닌데 이게 너무 좋은 거잖아요! 너무 예뻐! 너무 예뻐! 어딨어 있어? 나! 내가 아는거야! 형이, 나 아기제 갖고 있는 거 아니고? 형, 고기와 형을 결실하려고 그랬어? 아니, 아니요. 어, 여기 고기 있었는데? 야, 분위기가 잡았고 간다. 야, 뭐지? 아, 사 Oo 여기에서 하자, kids 야, 이 와! 우와! 이거 뭐야! 뭐야!? 이야, 너무나가 소견 없습니다! 하늘이 내리 천인력! 그리고 시시한 데야 그리고 마을주민여분들이 다 같이 힘을 모아서 우리의 전통고기잡이 이 계맥이자고까지 그야말로 우리 신안도, 우리 시리도는 하늘에서 내려준 진짜 보물숨이 아닌가 생각을 해봅니다. 네, 살자 살자 이런 곳은 늦춰봅니다. 진짜로 보셨죠? 그냥 생고기를 드시는 거. 그만큼 자연산이 풍부한. 네, 여기 오셔가지고요. 아이들이랑 같이 오시면 아이들한테 좋은 추억이 될 것 같습니다. 자, 여러분 이게 바로 시리도 초전산 장어입니다. 시리도 장어 드셔보셨어요? 안 드셨으면 말을 하지 마세요. 자, 박힘이다. 박사 장어 문자입니다. 여러분 고고무 놀러오세요. 저는 뭘 굴려? 이게 뭐 패스하겠다. 자, 그리고 이마을의 승기 회장님. 예, 말이 필요 없습니다. 인심 좋고. 겨울 것 많은 시리도로 놀러오세요. 시리도로 놀러오세요. 첫번째 ellshearted. 여행지가 따로 없다. 아, wahers에 목적이다. 여기 새끼, 새끼. 전민 take, 새끼, 새끼. 오는 새끼 맞지. 예 예 아 아 아 아 으 아 사랑이라 몰아 몬나라의 신기루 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 사랑에 빠진 내 눈을 봐 눈이 아닌 가슴이 말을 하잖아 그대 보며 웃잖아 널 볼수록 행복해 덕분에 더 make me smile baby don't let me cry 사랑에 빠진 내 눈을 봐 눈이 아닌 가슴이 말을 하잖아 나 그댈 보며 웃잖아 2번! 우리 아름다운 재능이 작은 게 이리 행복한 걸 사랑해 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 미치도록 이렇게 눈물이 나는 걸 미안해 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 이제서야 널 사랑한다 말하는 날 용서해 주길 바래 나도 몰라 너도 내 맘 같을까 그 다음 온종일 보고 다시 보고파 이런 야릇한 기쁨 간지럽게 부드럽게 나를 꽉 안아주고 보살펴 주세요 다사랍게 눈부시게 보석처럼 소중히 지켜줘요 기다려주시고